네, 안녕하십니까, 뷰티장입니다. 액시언트 540마력 요거 같은 경우에는 한국 상용축을 달았어요. 그래서 톤수는 17톤으로 증통을 시켰고요. 네, 저희 회사에서 윙을 달아서 구조 변경을 할 예정이고요. 지금 윙바디를 완성이 돼서 오늘 출고를 할 예정입니다. 지금 보시면은 요 도장 볼게요. 이 도장이 펄도 들어갔어요. 펄 이렇게 저 번쩍번쩍 빛나는 펄도 들어가서 투명까지 뿌려서 작업이 들어갔고요. 이거 보시면은 자세히 보실게요. 여기 타이어사들 보시면은 이 용접한 부위 있지 않습니까? 여기 자세히 볼게요. 용접한 부위, 용접을 이렇게 하는데 용접하고 나서 이제 여기 똥이 있어요. 똥이 이물질이라고도 하고 하는데 요걸 안 털고 도장이 들어가는 경우가 있습니다. 그러면은 요쪽에서 이제 녹이 많이 발생이 돼요. 요쪽에서. 왜냐면은 용접을 하면은 이물질이 무조건 튀게끔 되어 있어요. 바바바바박 하면서. 그래서 요쪽으로 많이 묻거든요. 이쪽으로. 그래서 이게 만져보면은 이렇게 만져보시면은 이게 올록볼록 튀어나오는 경우가 있어요. 그래서 저희는 이런 걸 다 제거를 하고 도장이 들어가고요. 지금 측면 신형등 들어갔고요. 이렇게 들어갔죠. 들어갔고 슈퍼링크에서 서스 들어갔고요. 요거는 이제는 축회사 에어탱크 4개. 저희 거랑 거의 똑같은데 저희는 이제 원형으로 바뀌었죠. 신형으로. 그리고 센터포스트 판이랑 센터포스트 들어갔고요. 요 센터포스트 같은 경우에는 요 판은 스댕이에요. 요 스댕에 저희가 도장이 들어간 겁니다. 도장이 깨끗하게 도장이 들어간 상태고요. 이쪽에서 윙바디를 한번 열어보도록 하겠습니다. 네, 윙바디는 자연스럽게 잘 올라가고요. 뭐 걸림이나 이런 거 없습니다. 지금 날개 밴딩, 날개 쪽은 저희가 아연으로 각관으로 해서 제작이 들어간 거고요. 이렇게 이제 이쪽이 연결해서 한 번에 들어가겠습니다. 요거 같은 경우에는 지게차 보강이라 해서 아연으로 저희가 이렇게 박아드린 거고요. 게이트에 이틀에 한 줄 이렇게 옆에 보실게요. 게이트에 이틀에 한 줄 들어갔고요. 들어갔고 이제는 뒷면부 보시면 아대거리로 드렸고요. 뒷문짝은 허니컴 판넬이에요. 허니컴. 일반 판넬이 아니고 LT 판넬이 아닙니다. LT 판넬은 구형 모델이고 허니컴 판넬 신형 문짝으로 들어간 거예요. 그래서 부식이 안 되는 국산으로 들어갔습니다. 요 국산은 타 회사들도 쓰는 회사들도 많아요. 그래가지고 교체가 가능하세요. 언제든지 누구나. 한 군데서 만드는 일밖에 아니고 구용으로 쓰는 문짝을 쓰고 있고요. 그리고 현대거 공구통 들어갔고요. 요 밑에 한번 보실게요. 바닥도 아연 4T 들어갔고요. 아연 민파 4T에 갈빗대 요게 다 아연이에요. 그리고 메인 프레임도 아연입니다. 여기 통 아연이에요. 그냥 저 도장한 제품이 아니고 아연 완전히 아연이에요. 아연에 언더커팅을 들어간 거고요. 여기 뒷면부 보시면은 올 스텐으로 뒷면부 서스로 깔끔하게 들어갔습니다. 올 서스 들어갔고 프레임 쪽에 깔끔하게 저희가 보강판 넣어드렸고요. 이렇게. 그리고 범퍼 쪽에서도 뒷면부 그리고 스텐 발판도 깔끔하게 좌우로 더 들어갔어요. 공구통 요거 같은 경우에 저희가 부착을 해드린 거예요. 천짜리 공구통이 들어갔고 공구통 여는 방법은 얘를 제껴서 왼쪽으로 돌리면은 문짝이 이렇게 열립니다. 이렇게 열려서 여기서 보관하시고 다시 닫고서 얘를 돌리시면 됩니다. 이렇게 돌려서 누면은 장착이 되는 거고요. 헤이 임팩트 판 저희가 깨끗하게 깔끔하게 당겨드렸습니다. 뭐 우는 거 없이 깔끔하게 저희가 작업을 해드렸고요. 그리고 현대 같은 경우에는 기름통 그리고 요소수 조수석 쪽에 다 있습니다. 조수석 쪽으로 주유를 할 수 있게끔 돼 있고요. 이 앞뒤 왁구도 스텐으로 들어갔어요. 스텐 들어갔어요. 우리 날개 한번 닫도록 하겠습니다.
안착입니다. 이거 보시면은 외부로 보실게요. 외부로 보면 하이임팩트 판, 하얀색 판 저희가 잘 당겨드렸어요. 깔끔하게. 그래서 저희가 여기 윙바디 같은 경우에는 마니백에 폭 2,400에 높이 2,500으로 제작 들어갔고요. 특장차 문의 사항은 요 하단번호로 연락 주시면은 제가 더욱더 자세하게 설명해 드리도록 하겠습니다. 항상 감사합니다.